보여줄게 내 포텐 흰장 파트 일단 제가 할게 음 음 음 비둘 기를 야뻐 쪼금 있으면 까먹으니까 비둘 기를 야뻐 면 근코 다친다 쪼금 있으면 까먹으니까 비둘 기를 야뻐 면 근코 다친다 애마를 좀 더 키워줄 수 있네 비둘 기를 야뻐 뭐였지? 까먹으니까 야 야뻐지마라 야뻐 면 근코 다친다 까먹으니까 흠흠 이거 일단 넘어가고 야뻐지마라 왜이러지? 아까도 모르겠더라고 쪼금 있으면 까먹으니까 비둘 기를 야뻐지마라 비둘 기를 야뻐 면 근코 다친다 너무 잘해 너무 잘해 비둘 기를 야뻐지마라 비둘 기를 야뻐 면 근코 다친다 용의 간춤 기도